আসসালামু আলাইকুম। এখনকুর একটা বউত একটা দুখ লগা একটা খবর আপনাইন্তরে আমি দিয়ার, আমার ভিতর থাকি ফাটিয়া বারর যে আপনাইন্তরে ই খবর ইখান যেন আমি দিয়ার। আমরার বড়াওর অঞ্চলর দেবস্থানবাসীর আর কি হোজাই জিলার একজন গৌরব আছলা পীরে কামিল আলহাজ হজরত মৌলানা কফিল উদ্দিন সাহাব, উত্তর পূর্ব ভারতর জমিয়ত উলামা হিন্দর একজন সাধারণ সম্পাদক আছলা। আর অউ আইজকু সন্ধ্যা ইফতার পরে তাইন অউ আমরার গেছ থাকি তাইন চিরদিনর লাগি বিদায় লইলিছইন। আর তানর জনাজার নমাজ 1টার সময় আদায় করা অইবো। আর খুব আর কি দুঃখর বিষয়, আপনাইন্তরে আজকে ভিডিওটা বেশ বেশ করি শেয়ার করি, আর সারারে জানিয়া দেউক্কা, পীরে কামিল আলহাজ হজরত মৌলানা কফিল উদ্দিন সাহাব, তাইন আমরার মাঝ থাকি বিদায় লইছইন। প্রাক্তন সাধারণ সম্পাদক আছলা, উত্তর পূর্ব জমিয়ত উলামা হিন্দর একজন প্রাক্তন সদস্য আছলা তাইন। আর বউত আর কি দুখ লগা একটা খবর আছে। আল্লাহ তাআলার ওলি। হোজাইবাসীর গৌরব একজন পীরে কামিল তাইন আছলা রে বা, আমরার গেছ থাকি বিদায় লইলিছইন। বউত মনো একটা বউত আঘাত লাগে, বউত দুখ লাগে, ভিতর থাকি ফাটিয়া বারর। আপনাইন্তে তানর জনাজার নমাজো শরিক থাকবা করি আমি আগে আপনাইন্তরে ভিডিওর মাধ্যমে আপনাইন্তরে জানাইয়া দিয়ার যেন 1টার সময় তানর জনাজার নমাজ অইবো, গতিকে আপনাইন্তে জনাজার নমাজ কাইল 1টাত। শরিক থাকবা, কাইল 1টার সময় জনাজার নমাজ অইবো, আপনারা সারা শরিক থাকবা। আসসালামু আলাইকুম। তান লাগি এখন আমরা সারায় মাগফিরাতর লাগি দোয়া করি, যাতে আল্লায় তানরে জান্নাতুল ফেরদৌস নসিব করইন। তাইন না ফিরার দেশো তাইন গেছইন গি আমরার গেছ থাকি। বউত মায়ার একজন মানুষ, বউত মায়ার একজন পীরে কামিল আছলা আমরার অঞ্চলর।